作牢，许新丰，造得我东海乱风。海龙不能敌天龙，劝大王仙女结亲去拉拢啊！急忙忙，打扫殿阁迎贵宾，吩咐歌舞要恩宠。好得天龙心欢喜，从今后天上天庭，有恃无恐，有恃无恐，有恃无恐。 你等讲，邀请的贵客天龙殿下已在东海大门。 好，我这里一切准备停当，就等贵客来了，待我去禀明大王。姑爷相迎。 是。多谢殿下抬爱，多谢抬爱。殿下仁惠，谁不怕？我大王愿献公主，结亲定家。 怎么，婚事答应了？ 若不厌弃愿高攀，葬于琼莲陪殿下。 琼莲？ 琼莲公主貌似花，这话实是有罪呀。若有殿下来匹配，定叫天庭传家王。 好，如此就请琼莲公主一见。 对对对对对，天龙殿下驾临，公主理该出来相见呐。 传旨王妃和公主出宫见礼。 是。 啊，殿下请。 大王与王妃公主出殿。 这就是我未来的夫人吗？ 哎呀， 谁是你的夫人？ 殿下弄错了。 哦，弄错了？哎，不要紧，哎，不要紧。 殿下，大王许配的是大公主琼莲，这是二公主碧莲呐。 是，我不见琼莲公主。 琼莲身子不适。 啊，老王， 殿下， 难道你许婚竟无诚意？ 寡人诚意许婚，绝无二心。 既然如此，就请琼莲公主一见。 王妃。 大王，琼莲实是有病。 哎，寡人并未听说琼莲有病，怎可任性？碧莲，快去唤你姐姐来见。 我不去。 快去。 大王，你当真将琼莲许配？ 是啊，你就等着做一个现成的岳母就是了。 大王，天龙为非作歹，四海皆知，万望大王三思。 女儿的婚事自有寡人做主，你不用多管。 要是我不答应，只怕你这岳父也做不成。我姐姐她来了。 琼莲，你为何如此打扮？ 这就是琼莲公主啊。妙啊！见琼莲，是真不是，千万不得，你现在更是只有美。我平日里看惯了浓妆艳女，是这样也有风韵更是美。哈哈哈哈！啊！哈哈哈哈哈！我害羞方谈，我与你血缘有份在相从今后，夫妻来来，今日里亲亲饮几杯。 哈哈哈哈哈哈！ 天龙殿下，请放镇龙星。 啊，殿下，请来饮酒啊。 殿下，请饮酒。 啊，哈哈哈哈哈哈！ 人不喜事千杯少，小婿拜见岳父岳母。 贤婿少礼，少礼。 群莲，你是我龙宫长公主，婚姻大事，岂能如此差生？ 啊啊！老龙， 殿下， 难道你竟敢拉婚不成？ 殿下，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 寡人曾与许婚，怎会图啦？殿下， 请放心，尽管饮酒。 父王，这婚事女儿万万不能从命。 群莲，群莲。天龙仙鹤有名气，天庭贵族是玉帝，他年轻貌美武艺高，全都四大才不具。这样的女婿何处寻？婚姻又不是意。 可有一种好话的，新的家伙蛮无礼，全都是他何作举，而不愿与他成夫妻。 你心宽此王太无礼，难道这金銮护短杀是非？ 父王是东海之王，有尊严，他不该趋炎附势发愁的。女儿之言有道理，难将天龙做家戏。 老王， 殿下， 这婚事究竟是否？ 殿下放心，一切自有寡人做主。 啊，我 哎，天龙四大才官妻，寡人出言非儿戏，婚事一定难改变。 父王， 休得多言。 好，我就姐姐，你不要总为婚事担忧。啊，我陪你再到那边去玩上一会。是金子，姐姐，你呀，我还想陪你游玩，见你们，谁知你听琴听得笑盈盈，看起来这琴声比我更悠悠扬扬。莫非来是人间情？琴声音乐来自人世间。姐姐，你平时弹得一手好琴，想不到这尘世间也有高手。半个今晚都在人间，我们龙宫岂能相比？姐姐，我们何不瞒着父王，悄悄地到人间去玩上一回？啊，好啊！姐姐，悄悄出海，人间听琴去散心。咦，张秀才天天这个时候总要弹琴，今天为什么不闻琴声？哦，莫非他在作画作诗？这几天有了这个张秀才做客，我这什么事倒是热闹得多了。什么是长安风浪东海边，清凉境界月里春，庙前人多西堂客少，只有有壁花长灯门。前几天来了个女游张秀才啊，家住庙堂读书啊文，每日里论诗弄琴说古今，还会吹箫讲经，与我和尚谈得拢，就连那庙里的人物笑出声啊，笑出声啊。 老和尚，你回来了。 哦。喜童，此刻不见秀才的琴声，莫非他在作画作诗？ 我家相公啊，喏，你认认我的手瞧，他在那边啊，对着大海用功呢。 对着大海用功？ 我家相公啊，今天又新谱了个曲子，叫，哦，叫《鱼龙出海曲》。刚才还试唱了一回，说是结尾不好，所以呀，跑到那边去苦心推敲去了。 唉，他整天画呀、想呀、弹呀、写呀，怕不要变成个傻相公了。我去叫他回来。 哦，老方丈，不要去。我家相公啊，就是这个傻脾气。刚才他还吩咐我，把琴放在窗前，说是闻起炉香，等他改好曲子，还要临窗临海试弹一番。 好，那我就不去打扰他了，让他快些把新曲谱出来，我老和尚也要一饱耳福呢。 老和尚真有趣。我们方才听得的琴声，莫非就是从这里来的？姐姐，你平时弹得一手好琴，今日有此名气，何不进去弹上几曲听听？啊，怎奈房中无人，只怕不妥。机会难得，不妨事的，快去吧。哎呀，真是一张好琴。待我将方才听得的曲子，再默弹一番。是什么人在弹我家相公的琴？是两个女的。相公，相公。相公，休要出声，仔细听琴。这分明是我识破的鱼龙曲，却为何又今日这仙客仔下落，实在我情丝归途却未终，他竟然信手拈来天衣无缝。我知道自己一去伤因果，难道是高山流水见相逢？哎呀，真是难得的知音，待我上前拜见。哎呀，想不到竟是个女子，这叫小生如何上前说话呢？ 张秀才。 哦，长老。 老方丈，你看他们啊，是他姊妹二个。哎呀，你们…… 小女子办佛。 小女子办佛。二位女菩萨，这位秀才在此做客，这几天庙里没有香火，请回去吧。 我们不是来烧香的，我们是为听琴而来的。 哦，相公，他们是来听琴的。 老方丈，我们游玩一会就回去的，不妨事，你只管念你的经去。 哈哈哈哈哈哈！好好好，我不管你们的事。喜东，他们要弹琴，你就随我回去吧。啊，啊。哈哈哈哈。 这位秀才，请来见礼。 哦，还礼。 秀才，请坐。哎呀，你这秀才好不道理，我是在请你坐，你怎么不理不睬的呀？人间难得觅知音，岂有那四十而已见离家。 秀才。 小姐有话请讲。 请问秀才，尊姓大名，故居何处？ 家中还有什么人？今年几岁了？因何到此？ 妹妹。 什么无妨，秀才请讲啊。 小姐。 小厮姓张名瑜，字伯腾，原是潮州岭南人。父兄扫地三上亲，年过18受清贫，习艺科场立功名，飘游四方求学问。 姐姐，这秀才倒是个高雅的人。 可不敢问小姐是谁家千金，故居何处？ 说出来，只怕你要吓一跳，我们是龙。 妹妹，休得胡说。 啊，我不说，就让姐姐替秀才去讲吧，我独自游玩去了。姐姐，我起来啊。 啊，我妹她调皮惯了，不用管她。张秀才，我家是海滨六铺村。 六铺村。 童年为名龙子行。 龙子行。 我姐妹相依同芳心，不染女红戏弄情。实在是一阙心声向我吟，寻音前来把儿听。心间铭记我心难禁，啼笑八方乡亲。 哎呀，小姐是哪里话来？你不问乡亲在四面，衣锦不问影里行，我心却梦中西游记，却是张瑜传心声。小姐呀，我情结飘零秋波春，三山五岳把诗情，今日里何影得逢雨中阴，我愿伴小姐作诗章。小生心中高兴，一时忘言，望请小姐见谅。 秀才不必介意。 小姐，可否将方才所弹之曲再试弹一遍，让张友也可洗耳恭听。 那原是秀才新曲，我信手摇跃，听官有失原意，怎敢请秀才指 小姐过谦了。小姐，请。 秀才 请。 今夜天还未明，诗兴未尽，怎么就要回去了？ 姐姐。啊，妹妹。姐姐，你卖画出海的事情，父王已经知道了。啊，我要叫你赶快回去，快走吧。 哦，小姐。 啊，张秀才，我们只怕今日不能再来了。 不知小姐何时再能相见？ 这，8月15，我再到此。 8月15。 张秀才。为何子民官为考？难道你人间的有理？ 不用你管。强权何时而不屈，富贵荣华而不见。长久之计共百年，甘愿受苦在人间。 大胆！天龙之魂非人言，岂容你有官同百年？啊，来呀！ 有。 将义女关入蛟人洞。 大公主，请吧。张秀才，张秀才。 哦，张老。 秀才，你在这海边等了一天，实在是辛苦了。此刻夜凉如水，还是回庙里早些睡吧。 不，小姐要我在此等候，我要在此恭候小姐到来。 相公，天色已晚，那小姐一定不会来了。 小姐有约在先，岂会失信于我？ 哦，秀才，你可知道那小姐她是何等样人？ 张瑜岂会不知？她就是龙府千金。 龙府千金？你呀，还是和我和尚来下棋消遣吧。 小姐要我8月15一定到此，临行之时还赠我娇小魄一方，岂会骗我？ 哎呀呀呀呀呀，这个龙女当真的死了。啊，秀才，这娇小魄倒是难得的好东西，你可知道她送给你是什么用意呀？ 小姐与我谈得投机，愿做盟友，故而赠魄留念。 哈哈哈哈哈哈！你呀，真是个傻秀才。 长老，这是何意？ 你说那龙府千金一定会来，那你就等她来了，你自会明白。我和尚啊，不来管你们的俗事。哈哈哈哈哈！ 相公，老和尚讲什么啊？ 哦，喜童，相公有事，你先去睡吧。 相公，你不说，我去问老和尚去。我喜童啊，也不来管你们的俗事。小姐，你怎么还不来呀？我是只等到月圆那天，喜儿两边了海棠地，好容易盼得圆圆相会，为什么不问青罗把心离？我怎说一个这个恨？小姐来了。喜事了，长老之言难还你。为什么他笑我是个伤心人？为什么他问我人不是何意？小姐她的音容笑貌在眼前，她人破之情我难忘记。她要我上破莫想起，她要我月圆在天际，她人人叮咛也真切，她依依惜别不难移。莫非他人破有心还生意？莫非他言话有因把情寄？对，一定是的。一定是的。张宇呀，张宇，你当真的好傻耶！多年来，我孤独寂寞飘四方，空谷未闻有郎腔，独只为知音未得情难通，因此啊，我年过十八未嫁亡。我以为风流韵事未过眼，几曾想意外奇缘从天降，前日里这道新逢知音早是张，今日里我定要当面问对上，绝不再做傻秀才。等他到来，我要月圆月相似共前往。不是琼莲，是碧莲。 是你。 秀才，你不用找了，我姐姐她没有来。 怎么她？ 她叫我给你送信来的。 送信？ 张秀才。 你们是？你们是龙女？哎呀呀呀，琼莲啊，琼莲，既然死亡有别，你又何必人破我啊？ 秀才，姐姐她待你情深似海呀。 怎么她为何不来呢？ 只因她不愿从夫嫁天龙，竟在人间秀才郎，仙桃红尘伴天涯，早就竟叫声同宗月断肠。让我出海把信送。愿秀才念你今朝一番心，相寄海浪。 想不到西星的船在吴江，琼莲啊，你一片深情在肝上。是为知己死不惜，我今日出海把龙宫闯。 张秀才，你不能跳，当心淹死。 为救琼莲，我也顾不得了。 张秀才，你若死了，又怎能见我姐姐？ 这。茫茫逝水三千丈，我凡人怎能入汪洋？哎呀，琼莲啊！ 张秀才。叫小婆，本是龙宫吴家芳。风尘乱来下身凉，有风不会生毛发，十足来不会湿衣裳，游子到门不用愁，管教嘛，汹涌海涛把我挡。 此言当真？ 当真。 是此琼莲，当有来意。 啊！下有何吩咐？ 哪里来的生人气？ 有个秀才方才过去。 哎，凡夫俗子怎能杀害？ 那秀才有龙宫娇小白菜手，分手而进，步履是非，两肋不是一个情场秀才。 哎呀呀呀呀！想那娇小婆，此乃是我后宫之宝。秀才又是今天前来，这，莫非此事与公主有关？夜叉将军在，你赶快追上前去。 是。 慢，扶儿过来。公主把魂敲，又来秀才郎，天龙十八里，龙宫要遭殃啊！哎呀，龙宫要遭殃啊！是一个锦囊妙计，藏一藏龙凤呈祥。嘿嘿嘿嘿。殿下， 殿下，闻得琼莲公主拒不从婚，竟想潜逃人间。 是。 哼！东海龙宫你为王，行云布雨有归航。养女不教该何在天，要害回西门堂。啥鬼将我天龙气？怎奈那水晶宫中不爱专唱。 殿下息怒，殿下息怒。婢女无知罪难当，你将她严加管教寻归章，叫人从中发苦药，她定能革面还西门堂。 这婚事 凭你一手岂能免？对对对对，殿下，你只管放心。你只管自己进去，吹吹打打，打打吹吹做新郎。 哈哈哈哈哈！哈哈哈哈！ 想是那人间秀才，将那夜叉将军请来了。 什么人间秀才，请他做甚？ 莫非是为琼莲公主而来呀？ 啊！好大胆的顽夫，此次我来对付他。 哎，殿下，喜事当前，凡事要讨个吉利，依老臣之见，何不恩惠并施？ 殿下，丞相之计不妨一试。 便宜了那事。 丞相就照计行事。 不许乱说。见大王，我不要见什么大王，我要到鲛人洞去。 你这个娘的乱唱。太岂有此理！ 这位人间秀才，既到龙宫就是贵客，我们大王有请。 啊，秀才。 秀才，快来见过大王。 张瑜见过大王。 秀才少礼。 大王，一定要张瑜来见，不知为了何事？ 寡人这海国龙宫，不是凡夫俗子能到。秀才今日到来，寡人岂能怠慢？自当请来相见。秀才请坐。 秀才请坐。 谢坐。 敢问张秀才来到龙宫，不知有何见教啊？ 这，小生不能实言相告，望求大王放我自去。 张秀才，这龙宫不比人间，你若自去，只怕要堕入秘境。 小生自有分水之日。 分水之日从何而来？ 这， 本得秀才身上一方娇小符。 这个。 娇小符，乃是我龙宫之宝，秀才从何而得？ 莫非是群丽公主所赠？ 难道你是为公主而来？ 既然知道，我也不必隐瞒。闻得大王将群丽公主囚在蛟龙洞内受苦，不知可有此事？ 龙宫之事，何劳秀才过问？ 大王，群丽魂魄留情，约张瑜今日再见，望求大王念在骨肉之情，就成全她的心愿了吧。 真是岂有此理！ 哼！说什么群丽魂魄两情牵，千万种法魂难连，群丽已是天龙符，岂能与你再相见？寡人宽宥不累你，且任你明日之后自去离间凡人间。 秀才你来看，明日之后假连城，怎样的美事无此之情？太谢大王仁德。 免，丞相替孤来送你。 还不快走！ 请。 不，知音难得何惧仙山路难行，明珠千户，也难动张瑜一颗心。 哼！群丽是龙宫贵族非凡品，岂能假你凡夫俗子穷书生？你若是不识抬举这就算，休怪我天龙难容情。 东海南边月为地，娇小托儿为媒证。这权势难得穷理心，我还是低头万不能。 哎呀，怕无言。自古婚姻父母定，娇小怕岂能作媒证？ 人间难得遇知音，我誓与穷理共死生。 那么休想天无用，独立龙宫的难保命。 桃花开是王妃心，蛟龙洞中去把穷理寻。 你滚！蒙寡人的小狂生，好一城中的官场生，替孤去为娇小婆。将我劝，珍宝岂能将我赢？生死oh不记在心。但这个珍珠我难消恨。 啊，你大胆！当真名字如何生？岂容你狂妄闹龙庭？来呀！将狂生放下真叫你， 我叫你张生害你。你们，大公子，天龙殿下快点来了，殿下请。 容易。啊，贵丞相，把实情告诉他吧。 是。大公子，实话告诉你吧，万夫长于擅闯龙宫，触犯海规，奉大王之命，已将他镇在礁石之中。你可曾看见洞内这些蛟人，洞外这些礁石？ 洞内蛟人，洞外礁石。 他们是自作想好白费心，被龙王压在海底最苦心，那女的洞内化蛟人，千年万载永生门。 千年万载永生门，朝朝暮暮最是困。 男的洞外长相对，化作礁石千年万载海底沉。 长相对，难相违，苦苦凝止血泪。怪不得蛟人洞外礁石沉迷，却原来情深有情深。恨不完，心太狠，太贪婪，这苦你们放开他！你们放开他！ 胆大张宇，竟敢擅闯龙宫，顶撞龙王，欺侮天龙，罪该万死。不过，我天龙倒有好生之德，在只要公子断绝暗言，欢欢喜喜，随我同往天庭逍遥享乐，我可以做主，将鲇鱼放回人间。 大公子，如今东海之事，天龙殿下说了就说，你要三思啊。 啊。 殿下，大公子聪明绝顶，你就容他想上片刻。 好，就再等一个时辰，等候公子的佳音。 大公子，一个时辰以后，那鲇鱼就要化成礁石了。 哈哈哈哈哈哈！ 琼林，长老。琼林，你在哪里？你快出来与我见上一面。 我在鲛人洞里。 鲛人洞，我怎么看不见你？ 这洞口四面围护，我无法出入。长老，你怎么样了？ 我两足好似钉在海底，无法行动。 长老，想不到重逢之际，欢呼天。 只闻声音甚难见。 长老你不该贸然来说服，祸到临头真可惜。 我闻凶星欲救琼林把海闯，想不到新佛被抢人难见。 长老，你人间有缘分情意，今日遭难问琼林，我却不能害你葬海底，人说假天龙要救长老，从今天。 只为我回心认作假天龙，我岂能安心苟活在世间？不服天庭玉帝观，上天入地任逍遥。你父王见他一跪三分，求求他，成全你俩百年好。无奈张郎已经化成蛟人了。 母后，这如何是好？这就难了。 母后，你要救他的命。 要救他？不，母后。救你，非是为娘不救，只是这解救之法，你也非同小可。 张郎是女儿所爱，纵然千难万险也要救他。 母后，你快救救秀才吧。你父将身化蛟人，非有终身之宝能解放，只有杀身还乡之，方能够重还人生相救上。 还乡。姐姐，姐姐，还乡之时明白，只是不能上天家，不能化成鹰，这王者家，轻易岂能将之杀？ 还乡之时明白。血缘依恋痛难舍。为救张郎，粉身碎骨也甘愿，何惜还乡把自杀。为难人痛，将死 相公，你到底还是活着，还是死了？我个相公啊！相公啊！好端端家书18字，我轻轻来读书，忽然冒出个寡女子，和尚说她是龙公子，龙公子害了相公，杀了子，却还不知为何啊？啥事？眼看着这大海汹涌浪涛掀啊，相公你不为秋水要淹死，倘若你一去不回，遭了祸，偏向我西东没法子，可相公来不知，我还是跟到与龙宫与相公生死在一处。相公哎，相公啊，相公啊。 哎，西东，你要做什么啊？ 我要到龙宫去寻找相公。 哎呀呀呀呀呀！你是个凡人，怎能去得龙宫？ 我家相公也是凡人，怎生也到龙宫去了？你骗人，你骗人！ 阿弥陀佛，和尚骗人是罪过的。你相公啊，他倘若龙宫险遭殃， 我相公被害了。 他刚才就是一阵回船忙。 我相公又回来了。 就在他匆匆辞别，又要得接近你西东去登营帐。 我相公要到哪里去？ 他说到蓬莱岛上去求仙。 蓬莱岛求仙？ 他要救公主降龙王。 哎呀，老和尚，你讲什么？我越听越糊涂了。 秀才急着要走，等着你去有话吩咐，你快随我来吧。 哦。秋莲，秋莲，秋莲，你为我归还天涯，照金球。你为我叫人洞中把苦愁。忍痛杀身还乡。琼莲，你跟上我，就得先入江里去。岂能放心不回头？不到蓬莱誓不休。扶两枪分离往天走。我只身在何方？这又是什么地方？你蓬莱岛还有多少路程？ 38000里。 啊！我不管你们什么阆苑仙境。哎呀，娘亲！哎呀，真岂有此理！再不让开，就把小生无礼了。 张云，你来看。蓬莱岛啊，这里就是蓬莱岛，那你是？ 你的来意我已经知，我念你今日不得天目，一片赤诚之心，我赠你三件法宝。 三件法宝？ 这法宝有神效，你只喊沙门到。宁可摇木海水，终可算酸气沉空。过水减一分，海水70丈，海水若见底，定能降龙王。 那这， 这金钱怎么压下？你戴在身上，可见为难。 如此多谢仙姑。忽然间海水滚滚一时间，龙宫处处抢断岩，红霞坐在三宝天。 大王，大王，不得了，不得了啊！丞相为何如此狼狈？ 哎呀，大王！我叫海水之间，老人家靠毛衣， 他海大团行间，才子张女转眼， 张女转眼。那秀才张女，他说了些什么？ 他说，八宝在无边，四海所穷连。不见公子要将我，海水之中龙宫倒塌，翻了天，翻了天。哎呀，张女之海太狂妄，他何来仙人去过往？ 看来那秀才来的非寻常，只得我海水滚滚落天堂，看着此个龙宫岛，你东海何处最为王？ 哎呀，王妃。 大王，那张女之海，就像一群年轻人不肯当。大王你为保龙宫与水族，也只有送与赔礼找东厂。 要放琼莲，天龙在此怎肯放？ 不放琼莲，眼看龙宫又怎样？ 哎呀！天龙是龙宫正在做新郎，张女是四海人和难抵挡。哎呀，左也难来，右也难。急得寡人不知道。 大王，天龙殿下来了。哦。殿下。 岳父，海水变浑，是文翁张女所为。 正是，不知殿下何意救我？ 哼！张女她胆敢四海行不道，要说琼莲枉徒劳。乾坤我调遣天兵献神威，此一番定叫他翻可好？ 待我马上出海去，拾取天凤之髓，立那四海之洪。我将张瑜囚禁不平，我誓不罢休。难道是龙王碰人威？难道是仙姑将我骗？难道是神婆伤了你？难道是你神着了心？我恨不能自断黑水到龙宫。向龙王辞天路，撇脚不动，进琼林。 相公，神通来了！相公，哎呀，相公，相公，你看。 说是见永远虽是从天降，只喷得神火焰，哦，光。不过这里心惶惶，岂敢信所愿难偿。 张玉，凡夫俗子太猖狂，金冠之害害龙王，水晶宫如今随我斩，你飞蛾扑火自去吧，自去吧。 相公。哎呀！哎呀，这是！啊！哎呀！哎呀，相公，天上烧得龙官了。 好啊，仙姑的法宝果然厉害。启东，你赶快子，知道龙王一定要将琼林公主送出海来。 是。 高兴哎，高兴哎。 老来了。 秀才，不要再指了，你看，这海水快要将你指干了。 我们就是要指干海水，使那乌龟呀、鲳鱼、壁虎蟹、老龙、小龙统统逃出来。 是的。秀才，你就看在我和尚的份上，赶快熄火，我还要替你做媒呢。 小生无有长老做媒。 你这个媒人啊，只有我和尚能做。 这是何意？ 你烧死了天龙，使得龙宫处处冒烟，日夜滚烫。那龙王走投无路，只得将琼林公主送出海了。 长老，此言当真？ 当真。秀才，我们大王见皇帝相劝，已知错悔改，答应放出穷面公子，请秀才献银谢货。大王亲自将穷面公子送出海来，与秀才完婚。 知道，我们就献银谢货。是。你赶快回去告诉龙王，即刻将穷面公子送出海来，咱们有不久之望。 是。 秀才，你就在此等候，我和尚去做红娘，这什么事就全当写下。喜童，快随我回去，将喜事准备停当。穷面公子一来就拜堂成亲，送入洞房。 好，好，好，老和尚想得真周到。快走， 好，好，好。 快走，快走。 穷面啊，穷面，今天总算才能重会知音，如愿以偿了。从大海翻身，因你还有姑爷之身，我便穷面来了。 张秀才，前日里冒犯了秀才，都怪那天龙师爷龟相奸诈，如今龟丞相就请秀才发落。 秀才饶命，秀才饶命！ 只要你知错认罪，真诚悔改，尚有不救之望，还是由你龙公处置。 大王，秀才宽宏大量。哼，你这个老混蛋！从今后，各自官职做差工，啥把事去都白不进，做人钱带了下去。哦。 张秀才，大王知错已悔改，今日里赠你松鱼8滚面。 叫小仆人做陪嫁房舍下。 秀才啊，你莫记仇失情。 天不由人见穷面，交结名利更生情。 穷面，快来。 这是穷面。 张秀才，方大胆，你莫惊奇，这就是你为他之害的穷面精。弟弟他为救你舍家还乡，只可能够再化成人心悲戚。 穷面。莫悲戚，心为病，今日重逢非容易，也愿子呀得人缘，你理应开颜天欢喜。月圆之夜，休在边防，休在万物交响。临湘城间觅娇妻。 你是我知音心难离，你为我三子恩无比，人间再多红粉衣，世间难得觅知己。纵然你难画人影何足道，心事单单不能寄。心头总有相随，只因岂可分开？怕什么文艺，顾什么淫秽？只与你曾经海底生死相随永不离。兄弟，你若回去，我